আর উগ্গা হদ্দে মেসি আমার স্বামী। তই মেসির স্বামী অইলেও ইতারা বাফ ডাকের, এ হাম এগুন ইতে গরি গেল হঁত্তে? এত্তর হাম এগুন ইতে গরি গেল হঁত্তে বাংলাদেশত আইয়েরে? আঁত্তু বুঝত ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হইল্যা গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গা হদ্দে মেসি আমার স্বামী, এই চ। মেসি তার স্বামী। হনদিন face to face দেখা অইয়ে না? নিশ্চয়। উনি হাম ইয়ান ইতে গরি গেল গই দে হঁত্তে, আঁরা তো হইত ন ফারি। এই যে হন নি, মেসি আমার আব্বা। আফসোস, বড় লজ্জা লাগতেছে আমার এগুলো। মুসলমানের ছেলে, হুজুর তানা ডাকত আছে, من تشبه بقوم فهو منهم। যার লো যার সম্পর্ক, তার লো তার হাশর। ঠিক না? এই যে একজন ইহুদি নাসারা খ্রিস্টানের জন্য একজনকে একজনে মেরে ফেলতেছে, ঠিক না? ডাইরেক্ট মেরে ফেলতেছে। আর উগ্গা কুষ্টিয়ার ডাইরেক্ট ফাঁসি খাই ফেলাই দে, আর উগ্গা বিষ খাই ফেলাই দে, ছুরি দি, চাকু দি একজনকে একজনে মেরে ফেলতেছে। আচ্ছা, হাল্লাই মরি যদ্দে, তুই কিল্লাই মরি যদ্দে? ও রসুলের সামনে যাইয়েরে তিয়াইত ফারিবো না? রসুলের সামনে দাঁড়াতে পারবে? আল্লাহর আদালতে কি জবাব দিবে মুসলমানের সন্তান হয়ে? আর উগ্গা দেইলাম দে ওদিন নাকি ব্রাজিল না হনা আরি গেইয়ে দেই। আরি গেইয়ে মানে? হ্যাঁ, হারি গেইয়ে দেই ব্রাজিল। যুবক যুবতী গ্যালারিত বেগ্গুন ন বইস্যে না খেলা চাইবেল্লাই? এহন বাংলাদেশত তো গ্যালারি অই গেইয়ে তো মাঠে মাঠে। যুবক যুবতী হেরে গেল, সেই জন্য মাইয়াফোয়া উগ্গা এন হাঁদা হাঁদের দে। জোয়ান ফোয়া অলে যাইয়েরে ইবারে বেড়াই ধরি বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে, জীবনত তোরে ধরিবার সুযোগ ন ফাইতাম। এ হাঁদা তাইন তোর সুযোগ অই গিয়ে গই। হত্তর অবস্থাত আই ফোঁছছি। এনে ভাইবতে লাইগ্যো না। মাইয়াফোয়া হাঁদের দে, ব্রাজিল আরি গেইয়ে দেই। যুবক ফোয়া অলে যাইয়েরে ইবারে বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে, ধরিত ফারগি দে তোরে সার্থক। জীবনত এই সুযোগ আর ন আইস্তো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। জীবনত তাহাজ্জুদর নামাজর লাই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবারে হনদিন রাইতর 4টা বাজে তুলিত ন ফারি। এক্সপায়ার ডেট গেইয়ে গই দে এইল্যা বুড়া লোক ফান সিগারেট বিড়ি মাইল লইয়েরে উডিয়েরে বই গেইয়ে গই দে। বলন না? হনদিন তাহাজ্জুদর নামাজর লাই বুড়িগারে ছেঁচড়াই তুলি ন ফারে, বিড়ি মাইল লই বইয়েরে হদ্দে মার বল হইল্যা অইয়ে, লক টক থিয়াই গেইয়ে গই, মার হদ্দে ঠেং ইয়ান একজনে হাঁদর উদ্দি। মিলাদত আইলে যেন 2 সপ্তাহ বাদ ফানি ছাড়ি দিয়ে। এব্বেরে নরম লুতবুইত্তে অই গিয়ে, কিচ্ছু ন জানে, ফান আজল অই লই দে। বুড়িগে ইতে তুই শতান ফইয্যন্ত অবসর লই ফেলে ইতারে দায়িত্ব দি। আল্লাহর পেয়ারা মাহবুব নবীকে আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়ে গেছে, এরকম বুড়া মানুষ, বৃদ্ধ মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাত্তে কি? শরম লার হদ্দে, বুড়াত্তে, বুড়ারে আজাব দিতে, যার দাড়ি কি অইয়ে? এইল্যা বুড়া অল খোদারে শরমান না? অক্তর নুয়ান নাই দে, সাত দুয়ান ইয়ান জাতীয় সংসদ বানাইয়ে বুড়া অল বই বই লুডু টানের দে, লুডু খেলের দে। নামাজ ন ফরের দে। সাত দুয়ানরে জাতীয় সংসদ বানাই, বুড়া অল বই বই চাক মারি মারি কি খেলের দে? লুডু খেলের দে, অক্তর নামাজ যার গই দে হনো খবর নাই। আল্লাহ এগুনুত্তুন আঁরারে হেফাজত গরক। আল্লাহ তারারে হেদায়েত গরক। বড় গরি হঅ না। বড় আফসোসর বিষয় ন? আফসোসর বিষয়। খেলার লাই মরি যাদ্দে। এহন যেঁতা আছে হন মরি গিয়ে হইত ফাইত্তাম ন। ওডা খেলা হঁত্তের আর উগ্গুয়া। হন আছে হন নাই, আঁরাত্তুন ন চাই হইত ফাইত্তাম ন। এই তো, তোরা তো মুরিদান থাই গেইস গই তারার। আর্জেন্টিনা আর স্পেন। এডের ভিতর হজন মরছে, হজন মরের। হারাহারি অই গেল গই। এহন খেলা নাই তো, বেগ্গুন আঁর নবীয়ে হইয়ে দে 1500 বছর আগে খেলা হারাম, কিল্লাই হইত্তারন নি? এ বলে বলে জুয়া খেলা চলেদ্দে। রসুলে পাকে এনে ন হয় খেলা ইবা হারাম। বলে বলে কি চলেদ্দে? জুয়া খেলা, জুয়া খেলা চলেদ্দে। ইয়াল্লাই আঁর নবী উনরে হারাম হইয়ে দে। আল্লাহ এগুনত্তুন মুসলমানরে শুধরাইবার তৌফিক দান গরক। কিল্লাই মরি যদ্দে, দুরুইয়রে কিল্লাই মরি যদ্দে? ছাদত্তুন ফরি মরি যার গই দে, বিষ খাই মরি যার গই দে। উন তো কবরত ফুছার লইতো ন, ঠান্ডা মেজাজে দোজখত লই যাইবো গই দে। ফুছার আছার উদ্দা লইতো ন, সময় নষ্ট গইত্তো ন। আল্লাহ এগুনত্তুন আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি কও না। গাল ফুরাই ডাকতেছে, মেসি আমার আব্বা। মেসি আমার, পুরুষ মহিলা, মেয়েও বলতেছে আব্বা, ওই পুরুষ ছেলেও বলতেছে আব্বা, আরেকজন বলে পুরুষ, ওই মেসি আমার স্বামী। হবুক, এই বাপ ডাকইন্যে, এই হামিতে, হামিয়েন গরি গেল গই হঁত্তে? আইল হঁত্তে ন তো বুঝিলাম। যাক, ইয়ান অইলদে প্রাথমিক চিকিৎসা দিলাম দে। হ্যাঁ? অয়, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাগার দে। ও, একজনে কইয়ে দে মেসি ইবে। আস্তাগফিরুল্লাহ আল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে হদ্দে। এক্কা বড় গরি কন না, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হদ্দে যে হইয়ে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি ক, বড় গরি ক, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে কইয়ে দে। নিশ্চয় ইবে হনো ইতির মাত্র কন্ডম হনো মিক্কা দুর্ঘটনা অইয়ে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গা এত বড় উগ্গা জলিলুল কদরর নবী, যারে আল্লাহ উগ্গা তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গা নবীর লয় হাল্লা মিলাই ফেলাইছ। উন বেগ্গুনর জন্মর সমস্যা ন? উন ন মাতি দিতার আরো সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতি দিয়ো বাজি বইতে আইবি। ঠিক না? আবার আরো বড় গরি, ঠিক না? এই ইয়ান অইলদে অদে অদে। অদে অদে জাগাত যাই ফোঁছিবো। তইলে আইয়ন। বাফের কওর ছিরি গিয়ে গই ভাই। হাম গইত্তে গইত্তে জ্বালা লইতে লইতে তলার লুঙ্গি ছিরি হফাড়া অইয়ে হইতে ইত্তাম ন। মায়ে নিজের জান কোরবান দিয়ে, হঅরে চুরে কিচ্ছু নাই দে। হনোদিন মারে 5000 টিয়া, 10,000 টিয়া দিয়ে এক্কান শাড়ি কিনি ন দে। ইতার বার বইনর জামাইল্লাই 8 মাইল, 10 মাইল পতাকা সিলাই ফেলাই দে। হাজার হাজার টিয়া খরচ গরি গরি। কিরে বা বুলন না? বাফে 1000 গো টিয়া, 1000 গো টিয়া, 100 টিয়া খুঁজিলে, তোঁয়াত্তে ফত্তিদিন টিয়া লাগে না? এই চ। ইয়ে বাফেরে ঝাঁঝরা মাইল্লো দে। ইতার বার বইন জামাইল্লাই, বিরিয়ানির ডেক ফাগাইবাল্লাই, মানত গরি ফেলাই দে ডাইরেক্ট। ঠিক নে? খেলার লাই যে ব্যক্তি, এই! এ ওয়াজ তুই গরিবি দে না? আঁই হই দে উনুনসু না। তইলে খেলার লাই, খেলা মানি তো জুয়া খেলা। এক্কা বড় গরি কও না। রসুলে পাকে কি কইয়ে? হারাম। আল্লার রসুলে কি কইয়ে? হারাম। এল্লাই যে ব্যক্তি বিরিয়ানির ডেক ফাগাইয়ে, ভাত এগুনো হারাম। এক্কা বড় গরি কও। যুদি খেলার নিয়তে বিরিয়ানির ডেক ফাগাইয়ে, ভাত তো এনে হালাল, কিন্তু খেলার নিয়তে এগুন কি অই যাইবো গই? হারাম অই যাইবো গই। এনে টিয়া ন না। ইবারে 1000 গো টিয়া দি, টিয়া তো টিয়া, হালাল। কিন্তু আবার টিয়া দি দে আঁসা, সামনের মানুষে টিয়া 1000 দিবার টাইমত আর 100 টিয়া বাড়াই দিয়ো। তইলে টিয়া ইবা কি অই গিয়ে গই? এই যে কন নি? সুদ অই গিয়ে। টিয়া দিবার সমত 1000 লই মিলাইয়েরে আর 100 টিয়া কি গরি দিয়ো? বাড়াই দিয়ো। ইয়া হালাল ইবা কি অই গিয়ে গই? হারাম অই গিয়ে গই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। তইলে আইয়ন, এহন মূল কথাত আইয়ন। বাস, ইয়ান প্রাথমিক বিষয়, যিয়ান বর্তমান চলমান অবস্থা আছে, ইয়ান চোগে দেইক্যি, ইয়ান ন হই আর ন ফাইল্লাম দে। ইয়ান হইতে বাধ্য অই গেলাম গই দে। কারণ মুসলমানর ফোয়ালে যুদি উগ্গা খ্রিস্টানরে যুদি বাপ বাপ গরের, ইহুদিরে বাপ বাপ গরের, ফিলিস্তিনরে মারিবাল্লাই যেই আর্জেন্টিনা, ব্রাজিলে কইয়ে দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই যে কন নি? কে পেপার পত্রিকা ন দেখাই দেইক্যি? মারো, ফিলিস্তিনরে মারো। এই ব্রাজিল আর্জেন্টিনায় কইয়ে দে। তইলে আঁরা হত বড় বরবাদ অই গেই। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক। এক্কা বড় গরি আমিন হঅ না বা। ভাই অল, মুরব্বি অল, আশেকে রসুল হযরত ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু। এহর হতা উনো, মাতামাতি ন গরিবো। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু, খায়রুত তাবেঈন। রসুল পাক থাকা অবস্থায় ওয়াইসুল করনী আছিল ইয়ামনত। রসুল পাক মদিনায় থাকা অবস্থায় ওয়াইসুল করনী রদিয়াল্লাহু ইয়ামনত। নুরুন নবীরে চোগে দেহন, ইমানর চোগে যারা রসুল পাকরে দেইক্যে, বেগ্গুন জান্নাতি। ইমানর চোগে যারা দেইক্যে, আবার দেহা তো বেশ কম। দেহা তো কি? আবু জাহেলও ন দেহে না, আবু লাহাবও ন দেহে না, বেহেস্তি হইবার সুযোগ আছে না? কে ইমানর চোগে ন চায়, মহব্বতর চোগে ন চায় দে। তইলে হযরত ওয়াইসুল করনী রদিয়াল্লাহু বাড়ি হড়ে হইলাম দে? ইয়ামনত। হড়ে? ইয়ামন দেশত। ভাই অল, মুরব্বি অল, গভীর মনোযোগ। ইয়ামন দেশর মইধ্যে ওয়াইসুল করনী, বাফ আগে মারা গেইয়ে, মা আছে, বৃদ্ধ উগ্গুয়া মা, আর উগ্গুয়া অসুস্থ বইন আছিল। ফাআরর হাইন্দাত থাইকতো, ফাত্তরর ফাআরর হাইন্দাত ঘর বাঁধি, খেজুর ফাতার ঘর বাঁধিয়েরে থাইকতো ওয়াইসুল করনী রদিয়াল্লাহু। মারে হদ্দে, মা, যিবা শেষ নবী, আখিরি নবী, যিবার চেহারা মোবারক দেইলে যার ভিতর খোদার তজল্লি দেহা যায়। সুবহানাল্লাহ হন না। كأن الشمس تجري في وجهه। রসুল পাকর চেহারা মোবারক সূর্যত্তুন বেশি জ্বলিতো। বড় গরি হন। أحسن الناس وجها وأحسنهم خلقا। সৃষ্টি জগতর নুরুন নবীত্তুন সুন্দর আর কেউ ন আছিল। বড় গরি সুবহানাল্লাহ হন। অ মা, মারে হদ্দে, এক্কানা নুরুন নবী মদিনাত, আঁই ইয়ামনত। অনে এজাজত দিলে এক্কানা আঁর দুই চোক্কা দিয়েরে, চোক্কা ঠান্ডা গরি আইস্তাম নুরুন নবীর চেহারা মোবারক্কান চাইয়েরে। এক্কানা এজাজত দঅ, হাত্তুন হদ্দে? বড় গরি হঅ না। মাত্তুন এজাজত লদ্দে। ইয়াল্লাই আঁর নবী হদ্দে, هما جنتك ونارك। মা বাপ বেহেস্ত, মা বাপ দোজক। ইজ্জত গইল্লে বেহেস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইজ্জত গইল্লে বেহেস্ত, বেইজ্জত গইল্লে, মা বাফরে কেউ ইজ্জত গইল্লে বেহেস্ত, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ইয়াল্লাই হনো কলমঅলায় চা চাইয়্যে, রিক্সা চালা, ঠেলা গাড়ি চালা, চার দোয়ান গরেদ্দে, মুদির দোয়ান গরেদ্দে, ইতার মা বাফ বৃদ্ধাশ্রমত যা ন ফরে। বেশি যেগুন ডিগ্রি ফেই ফেলাইয়্যে, এগুনর মা বাফ বৃদ্ধাশ্রমত মরেদ্দে, হষ্ট ফাদ্দে। ভুলর না হনো? ইয়াল্লাই অতিরিক্ত ফোয়াছা লেখাফড়া ন গরাইয়্যো। অতিরিক্ত যিবা অইয়্যে ইবা বরবাদ বেশি অইয়্যে। এই যে হঅন নি? হনো কুলি মজুর, রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা দেশ শেষ ন গরে, শেষ গরি দিয়ে দে কলমওয়ালা অলে। দেশ শেষ গরি দিয়ে দে হারা? কলমওয়ালা অলে। সোজা উত্তর। দেশ শেষ গরি দিয়ে দে কলমওয়ালা অলে। যে হারে মব চলের দেশত, কুত্তা মাইত্তে চিন্তা গরের, কিন্তু মানুষ মাইত্তে চিন্তা ন গরের। যে হারে মানুষ মরের দেখির দে বারে বা মারি ফেলার, মব গরের, ডাকাতি গরের, সন্ত্রাসী গরের। যারা যেভাবে গরের, আল্লাহ তারারে ধ্বংস গরি দঅক। আমিন হঅ না। উনরে হেদায়েত অক, আঁই দোয়া ন গরি। কারণ এইল্লা মানুষ থাই গেলেও ক্ষতি। আল্লাহ এগুন যারা জ্বলে যেঁতা দিনে দুঁরে মানুষ জ্বরাই দে, আল্লাহ তারারে ধ্বংস গরি দঅক। এক্কা বড় গরি আমিন হঅ না। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা, আমা এক্কানা এজাজত দঅ। হ ফুত, আঁই বুড়া অই গেইয়ি গই, ফাহাড়ি এলাকা। তুঁই যুদি মদিনার রসুলরে চাইবাল্লাই যঅ, আঁই হঠাৎ মরি গেলে গই আঁরে দাফন কাফন হনে গরিবো? মায়ে হদ্দে। আঁই যুদি এন্ডে ফাহারত মরি থাকি, তোর বইন উগ্গুয়া অসুস্থ। আঁই কেন গইত্তাম? আহা। তার মানি এজাজত দিয়ে না? ন দে। ভিতরে হতার ফেঁসে ফেলাই দিয়ে। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু বাদি বই লইল ফাত্তর এক্কানত। বসে বসে চিন্তা করতেছেন, মায়ে এজাজত ন দে। কারণ মুসা নবীরে আল্লায় ডাক মারি হইয়ে দে, ও মুসা নবী, ঘরত্তুন যেত্তে মারে কদমবুসি গরি বাদি বার অ, মায়ে হদ্দে ফুত আল্লার শঁরত, আল্লায় এক্কান রহমতের হাত মোবারক দিয়েরে মুসা নবী তোঁয়ার বিপদকে আল্লায় রক্ষা করতেন। মা বাফর দোয়া বড় দোয়া। ইয়াল্লাই যে ব্যক্তি রেদাউর রব্বি রেদাউল ফিল ওয়ালিদাইন, যারা মা বাফর সন্তুষ্টি অর্জন গরিত্তের গিয়ে, ইতার দরজাত উঁচা অই গেইয়ে গই। যে ব্যক্তি মা বাফরে হাঁদাইয়ে, ইতাত্তে আজীবন হাঁদা ফরিবো। যারা মা বাফরে হষ্ট দিয়ে, মানুষ ইবাত্তে হষ্ট ফা ফরিবো। আঁর রসুলে হদ্দে, "ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু।" হবার হইয়ে? মা বাফ যুদি ছেলে মেয়ের উফর জুলুমও গরে, বুঝি গরক, ন বুঝি গরক, মা বাফ যুদি ছেলে মেয়ের উদ্দি জুলুম গরে, কের হান ফুসানি ফাইয়ে দে ইয়ানল্লাই ফোয়ারে গাইল দের। আঁর নবী হদ্দে, "ওয়ালা তানহারহুমা", আল্লায় হদ্দে, "ওয়ালা তানহারহুমা।" তো মা বাফকে বড় কথা বলার মতো কোনো সুযোগ নাই, বড় কথা হইবার সুযোগ নাই, তোরে ঝাঁডা দিবার গিয়ক। কিয়া? আঁর নুরুন নবী হদ্দে, মা বাফে যে তোরে 2 বছর দুধ হাবাইয়ে, হদ্দে 22 মন 10 কেজির উদ্দি তোরে দুধ হাবাইয়ে। 22 মন 10 কেজির উফরে কি হাবাইয়ে? হদ্দে এক ফোঁডা দুধ এস্তনত্তুন বার অইয়ে দে মাত্তে আষ্ট ফোঁডা রক্তর প্রয়োজন অইয়ে। ইয়াল্লাই মা বাফর ঋণ ইয়ান কেউ শোধ গরিত ফাইত্তো ন। অইছে হঅন নি? মা বাফর ঋণ ইয়ান কেউ। ইয়াল্লাই আঁর নবীয়ে হদ্দে কবরস্থানত যুদি হনো ফোয়া জিয়ারত গইত্তো যা, মার কবরত জিয়ারত গইত্তো গেইয়ে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর" হইয়েরে, আঁর নবী, এই মাজহাবর ইমাম অলে হদ্দে হতক্ষণ থিয়াই থাইক্কো। হতক্ষণ থিয়াই থাইক্কো সালাম দিয়েরে, হদ্দে কিয়া? হদ্দে মা বাফর দুধর, মার দুধর লই ফোয়ার লই সম্পর্ক। ইয়াল্লাই মায়ে বলে কবরস্থানত দুনিয়াত্তুন গেইয়ে গই দে, এত্তুন ছিরি ফাড়ি আই যাই গই দে, ফোয়া ইবারে রুহানি ভাবে বুগত লইবাল্লাই। হত্তর রহমত, কবরত গেইয়ে দে এডে হাঁদের বিলে হদ্দে মা বাফ, ফোয়াছাল্লাই বুলি। আঁরা ন বুঝির, আঁরা বউত তালত বাজি, এই জল্লাইত্তে জল্লাইত্তে হদুয়া মাইয়াফুয়ানি, বিয়াদব বিয়াদব হদুয়া বউয়ানি, আজিয়া ঘরত্তুন, তিন তালা, ফাঁচ তালাত্তুন, গোডা দুনিয়ার মানুষে জাঙ্গা অইয়্যে, ওর বাড়ির সমস্ত মানুষে জাঙ্গা অইয়্যে, এক কোনার মইধ্যে নিজর গর্ভধারিণী মা জাঙ্গা ন অয়। উন ন মাতর কা? কিরে বা, ভুল অর না? বড় আফসোসর বিষয়। আহা। অ মা, ফোয়ার আন্তাজ মায়ে ন বুঝে? ওই যে কও না, বুঝে। অ ফুত, আঁই তোঁয়ারে মদিনা শরীফ ন যাইয়ো ইয়ান ন হই, কিন্তু তুঁই বুঝি লই ফেলাইয়ো। বুঝি গেই। এডে তুমি যদি এখানে বসেও থাকো, তোমার মনটা যে মদিনার রসুলের কাছে চলে গেছে, এটা আমি মার জানা হয়ে গেছে। অ ফুত, আল্লার শরনত যা। আঁই তো বুড়া অই গেইয়ি গই, হনদিন নুরুন নবীর হাছে যাইত ফাইত্তাম ন, আঁডিয়েরে যাইত ফাইত্তাম ন। হনদিন মদিনার রসুলরে অ ফুত চোগে দেখিলে, আঁই উগ্গা বুড়া মার সালাম আঁর নবীরে ফোঁছাই দিয়ো। হযরতে ওয়াইসুল করনী রাদিয়াল্লাহু এজাজত ফাইয়্যে না? এক্কা বড় গরি হঅ। ফঅনর উঁয়ারে উঁয়ারে সঙ্গে সঙ্গে দুঁর দিল। আহা। মায়ে এজাজত দিয়ে রসুলরে চাইবাল্লাই। নূরর মতো জ্বলের না? আঁর নবী তো জ্বলের, কুটি মানুষত্তুন আলাদা। এই যে কও না, কুটি মানুষত্তুন, কুটি কুটি মানুষত্তুন আলাদা আঁর নবী। জ্বলের। তাড়াতাড়ি মদিনা শরীফ যাই ফোঁইছ্যে। আহা। সাহাবায়ে কেরাম বলে বেগ্গুন মসজিদে নববী শরীফত বই লইয়্যে। ওয়াইসুল করনী রাদিয়াল্লাহু ফাগলর ঢুইক্যে। ইবা এক নজর, এক ঝলক আঁর নবীরে চাইবাল্লাই ফাগল অই গেইয়্যে গই। আহা। মসজিদে নববীর সাহাবায়ে কেরাম বেগ্গুনে দেখের। ওবা, নুরুন নবী হদে ইবা হডে? এডে তো কিয়রে ন লাগের এইল্যা। কারণ আঁর রসুল ইবা যে আলাদা অইবো, ইয়ান আঁই ওয়াইসুল করনীত্তে জানা আছে। ইবা তো মসজিদে নববী শরীফত দেহা ন যার। এই টাইমর মইধ্যে আঁর নুরুন নবীর ঘর মোবারক আছিল মসজিদে নববী শরীফর লাগাইন্যা। ওডা কি লাগাইয়্যে বেডা? আতত বাইজে বাইজে ফরান যার। কি নাম? সেকান্দর। এরে বেডা, তোরা এক জ্বালা জ্বালাইয়্যস এগুন লইয়েরে। তোর পাবলিসিটি ইয়ান গরি দিবি দে না। তোর ইয়ান লাগাই লাখা ফরে না ওডো। কি আঁর হোয়ালত কি জাহাঙ্গীর জুলে কি আনি নে? তোর মাইক ইবা বারা অইয়্যে, বালা চলিলে বারা অইবো আজীবন। কি, ঠিক আছে না? তুই ইয়ান কিল্লাই এক্কান লাগাই লেইক্কস দে? আঁই জাহাঙ্গীর হুজুর হোয়ালত লেখি আনি না, কামে অনে আঁরে ডাকিবো দে বদইত্তো ন। অদ অদ অইলে। তুই চুঁ চুঁ গরি আঁর মাথা খারাপ গরি দিলে তো তোরে এনে খাই ফেলাইয়ুম আঁই। তুই অইলে হতা কি লাইনত আইয়্যো। অদর হতা তো গিয়ে গইতে লাই। হযরতে ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু ওই মসজিদে নববী শরীফত আইস্যে না? সাহাবায়ে কেরাম বেগ্গুনরে দেখের, কিন্তু আঁর নুরুন নবীরে, মসজিদে নববী শরীফর ঢাগদি, আঁর রসুল পাকর কি? ঘর মোবারক, ঘর মোবারক, আঁর নবীর ঘর। এবার মসজিদর লই লাগাইন্যা আছিল। এক সাহাবী উগ্গার আত মোবারক ধরিয়েরে জিজ্ঞেস গরের, "ও ভাই, আল্লার নবী হডে?" হদে, "নুরুন নবী তো আশা গরি ঘর মোবারকত আছে। নুরুন নবী আশা গরি ঘর মোবারক আছে।" মনান খুশি অইয়্যে না? এক্কা বড় গরি কও। তাড়াতাড়ি ওয়াইসুল করনী রাদিয়াল্লাহু ঘরর দরজাত ফোঁছিল। আহা। ঘরর দরজাত ফোঁছি, কারণ আঁর নবী সম্পত্তি ন তুয়াইবো, হানা তুয়াইতো ন। কারণ আল্লার নবী চোখ বন্ধ গইল্যে গোডা জান্নাত চোগে দেখে। কি হইলে নুরুন নবী খুশি অইবো? কি তবরুক দিলে আঁর নবী খুশি অইবো? ওয়াইসুল করনী আশেক অকলত্তে ইয়ান জানা অই যায়গই। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। محمد سرِ قدرت ہے، رمز اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا আশেকের খবর নুরুন নবী জানে তো। العاشق والمعشوق لا ينام، قم قم يا حبيبي كم تنام। আশেক মাশেকের খেলা ইয়ান আলাদা। ঠিক নে? ইয়ান নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি বেশি কইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। অয় নে? নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি। আশেক বিনে কে বুঝিবে। ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ, আশেক বিনে কে বুঝিবে, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই, উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী, হাশরের ময়দান। আশেক বিনে কে বুঝিবে, আশেক বিনে। যিবা নুরুন নবীর লাই ফানা অই গেইয়ে গই, আল্লার রসুলও তার লাই ফানা অই যাইবো গই। ঠিক না? ও ভাই, কেছ? ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর দরজা মোবারকত ফোঁইছ্যে। সাহাবায়ে কেরামে হদ্দে, মনে হদ্দে নবী, নুরুন নবী ঘর মোবারকত। এক্কা হঅ না। আছে। ঘরর দরজাত যাই দেকেদ্দে আতইয়াবু মির রিহিল মিসকি। ঘর মোবারকত্তুন দেদ্দে মেশকে আম্বরর খুশবু বার অর। কারণ আঁর নুরুন নবী যিন্দি কদম বাজাইতো, ইন্দি মেশকে আম্বরর জান্নাতি খুশবু বার অইতো। ফামা ইস্তাকবালাহু জাবালুন শাজারুন ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। ফাআরে ফর্বতে, গাছে বাঁশে, গরু ছাগলে, উট দুব্বায় আঁর নবীরে সরাসরি সালাম দিতেন, এস্তেকবাল জানাইতেন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ওয়াইসুল করনী হদ্দে, দেরি গরি লাভ নাই। আঁর নবী খুশি অদ্দে এইল্লা উগ্গুয়া হাম, যে হাম আল্লায় গরে, আল্লায় নামাজ ন ফরে, আল্লায় নুরুন নবীর উদ্দি দরুদ শরীফ ফরে, ইয়াল্লাই যে ব্যক্তি বেশি বেশি গরি আঁর নবীর উদ্দি দরুদ সালাম ফরে, ইবা আল্লার বন্ধু অই যায়গই। আঁর নবী হদ্দে, আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত। যে উম্মত্তুন বেশি বেশি আঁই নবীর উদ্দি দরুদ সালাম ফরিবো, কিয়ামতর দিন ওই উম্মতগুলো আমি নবীর পাশে পাশে থাকবে। এইল্লা বেশি বেশি গরি দরুদ শরীফ, যেই নামাজত দরুদ শরীফ ফরা ন যা, যেই অক্তর মইধ্যে আঁর নবীর দরুদ সালাম ফরা ন যা, ইউন কবুল ন অয়। বড় গরি হঅ না। দয়াল নবীর দরজা মোবারকত যাই ওয়াইসুল করনী, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলাল্লাহ। নুরুন নবীর উগ্গুয়া কি দিল দে? এক্কা বড় গরি হঅ। ঘরর ভিতরত্তুন সালামর উত্তর আইয়ের, ওয়ালাইকুমুস সালাম। আহলান সাহলান হই ঘরর দরজা মোবারক খুলি দিল। হনে হইত ফারনি? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। উচ্চস্বরে বলুন, সুবহানাল্লাহ। দরজা খুইল্যে দে হনে? মা আয়েশা সিদ্দিকা, আজওয়াজে মুতাহহারাত উম্মাহাতুল মুমিনিন। আঁর রসুলর ইস্তিরি এগুন আঁরার মা। মার লয় ফোয়ায়ে হতা হইবো, বেজাল তো নাই। ওবা, হত্তুন আইস্যো? ও মা জান, আঁই ইয়ামানত্তুন আইস্যি দে, আঁর নাম ওয়াইসুল করনী, ওয়াইস। তই ওয়াইসুল করনী, ওয়াইস যা, ফলা হইতো আঁরে ডাইক্তো মাইনষে হদ্দে, তুঁই আইস্যো দে, কিল্লাই আইস্যো দে? হদ্দে এক ঝলক এক্কানা নুরুন নবীরে চাইবাল্লাই। কলমা ফরিগো না? মা আয়েশা সিদ্দিকা জিজ্ঞেস গরেদ্দে। অয় ও মা, কলমা ফরি ফেলাই। কলমা ফরি ফেলাই মানি মুসলমান অই গেইয়ে গই। সুবহানাল্লাহ হঅ না। আজিয়া আহলে হাদিসর বক্তৃতা উগ্গুয়া দেইলাম দে, লা ইলাহা ইল্লাল্লাহ হদ্দে দুর্বল বিধে, মোহাম্মদ রাসূলুল্লাহ বলার কুনু প্রয়োজন নাই। সালাফি, সালাফি মলই। সালাফি মলই উগ্গুয়া হদ্দে শুধু লা ইলাহা ইল্লাল্লাহ, ইবার নাম, এইতে মলই, ইতার নাম মুজাফফর না কি এক্কান। এই, লা ইলাহা ইল্লাল্লাহ হদ্দে, মোহাম্মদ রাসূলুল্লাহ বলার কুনু প্রয়োজন? আহা। ইতে তো কড্ডম দুর্ঘটনা অইয়্যে হনো মিক্কে। তারও বেজাল অইয়্যে। বেগ্গুন চারগুয়া ফোয়া। বেগ্গুন চারগুয়া ফোয়া। লা ইলাহা ইল্লাল্লাহ ইবা ফুরা কলমা অইয়্যে না? উন ন মাতর কা? লা ইলাহা ইল্লাল্লাহ হঅনর সঙ্গে সঙ্গে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা অইলদে ফুরা কলমা। লিল্লাহি তকবির, আল্লাহু আকবার। আল্লাহ খুশি অইয়্যে না? লিল্লাহি তকবির, আল্লাহু আকবার, শুধু আল্লাহর নাম লইলে আল্লাহ খুশি অইতো ন। লিন নবিয়্যির রিসালাত ইয়া রাসূলুল্লাহ, যেডে নারায়ে তকবির হইবো, সঙ্গে সঙ্গে নারায়ে রিসালাত ইয়া রাসূলুল্লাহ হওয়া ফরিবো। ঠিক না? কারণ আবু লাহাব, আবু জেহেলও আল্লাহরে মাইনতো তো। রিসালত ন মানে দে, নবীরে অস্বীকার গরে না, ইমামুল আম্বিয়ারে অস্বীকার গরি গিয়ে দে কাফের অই গিয়ে দে। ন মাতর কা? লা ইলাহা ইল্লাল্লাহ ইবা তো বিয়াগ্গুনে মানের, 36 জাত বিয়াগ্গুনে মানের। পৃথিবীর জবিনে 10,000-অর ঊর্ধ্বে ধর্ম আছে। কয় হাজার? 10,000-অর উপর ধর্ম আছে। বেগ্গুন আল্লারে মানে। কিন্তু ইমামুল আম্বিয়ারে ন মানে দেই, ইজ্জত ন গরে দেই, ইমানর চোগে ন চায় দেই, কাফের অই গিয়ে দে। বুঝাই ন ফারির? আর উগ্গা মলই, ওই তৌহিদি জনতার মলই, তৌহিদি জনতা। এ জনতার মলই আর উগ্গুয়া, ইবা হদ্দে আঁই সিদ্দিক আকবরত্তুন বেশ হজ গইর্গি, সিদ্দিক আকবরত্তুন বেশ উমরা গইর্গি, সিদ্দিক আকবরত্তুন বেশ এবাদত রিয়াজত গইর্গি। মলই কিয়ল্লা অনে হইত্তে নি, হইত্তে না। আঁই মোবাইলত উন্নি। ইতে বলে সিদ্দিক আকবরত্তুন বেশ উমরা গইর্গি, সিদ্দিক আকবরত্তুন বেশ হজ গইর্গি, সিদ্দিক আকবরত্তুন বেশ নামাজ ফইর্গি। আস্তাগফিরুল্লাহাল আজিম। বেগ্গুন ঠিক গইর্গোস। বেগ্গুন তুই সিদ্দিক আকবরত্তুন বেশ গরি ফেলাইয়োস। কিন্তু সিদ্দিক আকবর এক মিক্কা এক মিক্কা ফস্রাব গরি দিলে, এত্তুন এক ফোঁডা আন্তাজ লই গেলে, তোর ডইক্কা মলই 2-4 কুটি এক ফাল্লা দিলে, সিদ্দিক আকবর রদিয়াল্লাহুর ফস্রাবর সমান অইবো না? তুই বেশ গইর্গি দে ইয়ানর তুলনা দিদ্দে ওডা। আঁর নুরুন নবী সিদ্দিক আকবররে জিজ্ঞেস গরে দে, ওবা সিদ্দিক আকবর রদিয়াল্লাহ, অনত্তে আঁই নবীরে হইল্লা লাগের? সিদ্দিক আকবর রদিয়াল্লাহু উত্তর দেদ্দে, ইয়া রসুলাল্লাহ, কিচ্ছু ন লাগের, আঁর এক্কান লাগের দে। হদ্দে ইয়ান কি? হদ্দে আঁত্তে মনে হদ্দে 24 ঘন্টা অনে নুরুন নবীরে চাই তাইবার লাই। আঁত্তে মনে চাদ্দে 24টা ঘন্টা শুধু অনে ইমামুল আম্বিয়াকে আমি একটু এক নজরে শুধু তাকিয়ে থাকি। আঁর নবীর হইজ্জা ঠান্ডা অই গিয়ে গই। সাহাবি অলরে হদ্দে, সাহাবি অল, ফালইয়ানজুর ইলা আবি বকর। তোঁয়ারা জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গুয়া মানুষ চাইতে মনে হইলে আঁর সিদ্দিক আকবররে চাইত ফারিবা। আঁর সিদ্দিক আকবররে চাইত ফারিবা, জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গুয়া মানুষ চাইতে মনে হইলে। আর এই মলই সিদ্দিক আকবরত্তুন বেশ উমরা গরি ফেলাই বিলে হদ্দে। সিদ্দিক আকবর রদিয়াল্লাহুত্তুন বেশ হজ গইর্গি, বেশি এবাদত গইর্গি, তারও কন্ডম দুর্ঘটনা অইয়ে। জন্মর সময় সেগুনে। আল্লাহ এগুনত্তুন আঁরার আশিক রসুলদার সাধারণ মুসলমান যেগুনরে পথহারা গরি ফেলাইবো, আল্লাহ এগুনরে হেদায়েত গরক। আমিন হঅ। বিরক্তি লার নি হনো? মাঝে মাঝে আগাছাগুন আঁড়ি দিদ্দে এরি। মাথা ঠিক থাইবো। ওই, আবার সাব ফল, মাদ্রাসাত ফরদ্দে। খেয়াল গরি যেগুন, নইলে তোরারেও টানি ছেঁচড়াই গলাই ফেলাইবো, ফুতর ফুতাই। বুঝিবে দে যৌন কাম্য। শেষ গরি দিবো এক্কেবারে। সুন্নি আলেম অলে কি হঅ উনি, তোত্তে ফার ফরিমাণ এবাদত লাইগতো ন, ফার ফরিমাণ নুরুন নবীরে ভালোবাসিবি দে। ঠিক না? সালাম দিল ওয়াইসুল করনী রদিয়াল্লাহ। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। ঘরত সালামর উত্তর আইস্যে না? সালামর উত্তর গো দিয়ে দেখো না। মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা। ও ফুত, আইস্যো দে, বড় দুঃখর হতা, এদ্দুর দূরত্তুন আইস্যো। কিছুক্ষণ আগে না নুরুন নবী ঘর মুবারকত্তুন বাআরে গেল গই, বইয়ো, মেহমানদারি অক, বইয়ো। বইস্যো মা, কিছু খাইবার লাই নুয়াই। আঁর চোগে শুধু চাইতো মনে হদ্দে নুরুন নবীরে। আঁর খানার খোরাক, রুর খোরাক, শরীলর খোরাক অইলদে ইমামুল আম্বিয়া। চাইতো মনে হদ্দে। দিন গেইয়ে গই, নুরুন নবী আইবার হনো খবর? রাতিও তাই গেইয়ে গই মসজিদে নববী শরীফত। আইবার খবর নাই। দিন যাই রাইতও গেইয়ে গই, রাইতর ফরে দিনও গেইয়ে গই, তারফরে মা আয়েশা সিদ্দিকারে হদ্দে, মা, আঁর রসুল কডে? হদ্দে নুরুন নবী এইল্লা এতক্ষণ তো হনো মিক্কা ন থাকে। রাইতও গেইয়ে, দিনও গেইয়ে, রাইতও গেইয়ে, দিনও গেইয়ে। সাহাবায়ে কেরামরে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ডাকিল, ওবা সাহাবী অল, ইসলামর প্রাথমিক যুগ, কাফের মুনাফেক অলে চারিমিক্কা ঘিরি লইয়ে, ইমামুল আম্বিয়ারে তো ফাআ ন যার, তোয়া শুরু গরো। মদিনার অলিতে গলিতে চারিমিক্কা আঁর নবীরে খুঁজা শুরু গইল্লো। ওয়াইসুল করনী হদ্দে, মা, আঁই তো আর থাইত ন ফারির। আঁর উগ্গুয়া বুড়া মা ইয়ামনর জবিনত ফাআরর কাইন্দাত ফেলাই আইস্যি। আঁর অন্তরে টানের। আঁই হায়াতে বাঁচি থাইলে আরেকবার আইস্যুম। আঁই যাইর গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন এজাজত লইয়েরে আই গেইয়ে গই ইয়ামনত। অ মা, আহা, মা হই ডাক মাইল্লে, ঘরত মা থাইলে সিঁড়ি ফাড়ি উডি ন যা ন বা, ইবা মা ন না? আজিয়া মা গেইয়ে গই দে, বুঝিত ফারি দে মা কি আছিল, ঢাগত বই বই মনর হতা হইতাম দে। আরে, মইশখালী, বাঁশখালী, কক্সবাজার মাহফিলত গেলে মা রাতিয়ে ঘুম ন যাইতো। এদ্দুর 3টা 4টা বাজের দো। ও, অনরার ফুতর বউরে হইতো দে, এক্কান আঁর ফোয়াবোরে কল গরন, আঁই তো মোবাইল টিবিত ন জানি, ফোয়াবো হদ্দুর আইস্যে। আতিক্কে কল দিতো, অ মা ঘুম ন যর, অ ফুত, তুই গেইয়ুন মইশখালী, আঁই ঘুম যাইয়ুম না। আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি। ওডা বই বই তোল্লাই দোয়া গরির দেরি। বড় গরি হঅ, সুবহানাল্লাহ। আরে মার ঢাগত বই থাইলেও কবুল, মহব্বত গরি চাইলেও কবুল অইয়ে দে, অজর সোয়াব দি ফেলাইবো হইয়ে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আন-নাজরু ইলা ওয়াজহিল ওয়ালিদাইন। মহব্বত গরি মা বাফর চেহারা চাইলেও এক্কান কবুল অইয়ে দে, অজর সোয়াব দি ফেলাইবো আল্লায়। জান্নাত হডে? আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। মার কদমত জান্নাত হদ্দে। সুবহানাল্লাহ হঅ না। ইয়া তো ফোয়া অলে দেইদ্দে বেগ্গুন অরিরে সালাম গরেদ্দে। হারে? অরিরে গরেদ্দে, গর্ভত ধরি দে ইবা ফরি গেইয়ে। ইবারে একবারে লাইনত্তুন বাদ দি ফেলাইয়ে ডাইরেক্ট। গাল ফুরাই ফুরাই অরিরে মা ডাকেদ্দে, অররে বাফ ডাকেদ্দে, এগুনর খবর নাই। যেগুন চামড়া জ্বালাইয়েরে তারে গেঁডি মোটা গরিগে, এগুনর হনো খবর? বিরক্তি লাগের না হনো? আফসোস। একবার আই গেই গই, অ ফুত আইস্যস না? হদ্দে আইস্যি অ মা। অ, নুরুন্নবী ইবা হইল্লা সুন্দরী কিন অ ফুত হঅ না। ইবা হইল্লা দেখিলা, কেন দেখিলা? অ ফুত নিশ্চয় ইবারে দেইলে মাইনষর লুন আই যায় গই। মায়ে হঅনত আছে, ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু চোখ মোবারকদি ফানি ফরের। কিরে ফুত তুই হাঁদর দে, নিশ্চয় নুরুন্নবী ইবা ভুলিত ন ফারর দে। মায়ে হদ্দে নিশ্চয় অ ফুত নুরুন্নবী ইবারে তুই ভুলিত ন ফাইত্তে লাইগ্গো দে ইয়াল্লাই চোগর ফানি ঝরের দে। ন র মা, আঁই নুরুন্নবীরে চোগে ন দেখি তোঁয়াল্লাই চিন্তা গর্গি। আঁই ঘরত গেই নুরুন্নবী ঘরত্তুন বার অইয়ে দে, লাইত যার দিন যার, লাইত যার দিন যার, নুরুন্নবীর হনো খবর নাই। মদিনা শরীফত সাহাবায়ে কেরাম তোয়াতি ফেলাই দি ইক্কে ইক্কে খুঁজাখুঁজি শুরু করেছেন, আমি তোমার মহব্বতে চলে এসেছি। অ মা, আঁই তোঁয়ার মহব্বতে আই গেই দে। হদ্দে তুই আঁর মহব্বতে আই গেই দে না, মদিনা শরীফ ছাড়িয়েরে ইয়ামনত? হদ্দে অয় মা। তো মা হদ্দে আঁই তো ওডে বুড়ো অই গেই। আত তুলিল। মায়ে হদ্দে আল্লাহ, আঁর ফোয়া বলে ইমামুল আম্বিয়ারে ন চাই আই গেইয়ে, নুরুন্নবী হডে গেইয়ে। আল্লাহ, আঁই মরি আর বাঁচি, জীবদ্দশায় যেন আঁর ফোয়া চোখ কাইট্টে মেইলতে আঁর নুরুন্নবীরে দেখে মতো। মায়ে দোয়া গরেদ্দে, কবুল ন? উন ন মাতর কা? চাইরজন ব্যক্তির দোয়া আসমান জমিনর লটকি থাইকতো ন, ডাইরেক্ট কবুল। হজন? বড় গরি হঅ। একজন অইলদে নবী অল। একজন হন? 2 নম্বর মা বাফ। এসে বড় গরি হঅ। মা বাফর দোয়া কবুল হঅ না? কবুল। হনো ভেজাল ছাড়া মা বাফর দোয়া আল্লাহর দরবারত কি অই যাইবো গই? অয়, আর একজন অইলদে মজলুম। মজলুম যার উদ্দে অত্যাচার অয়, চোগে ফন ন দেইলে ইবা বদদোয়া গইল্লে লাগি যাইবো গই। আর একজন অইলদে মুসাফির। আর একজন হন? মুসাফির। খিয়াল থাইবো না? হ্যাঁ। তইলে আইয়ন, কয়েক বছর অইয়ে, দেখে দে আল্লায় মার হায়াত এখনো রাইক্কে। অ মা, ওইবারে গেলাম দে তো নুরুন্নবীরে ন দেইলাম, আর একবার হনো সুযোগ দিবে নি এক্কানা যাইবাল্লাই? মায়ে হদ্দে ফুত যা, আল্লাহর শরত, যাই চাই আইয়ো গই, নুরুন্নবীরে দেখন মাত্র আঁই মার উগ্গা সালামও ফোঁছাই দিয়ো। এক্কান বড় গরি হঅ না। ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী সাল্লি, ইয়া নবীজি। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল, কেউ বা বলে নবীজি নূরেরই, কেউ বা বলে নবীজি গোলাপে, নয় সে গোলাপ, নয় সে পুতুল নূরাল্লাহ, ইয়া নবীজি মুস্তফা নবী সাল্লে ইয়া, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি, শাফায়াতের মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী। আজিয়ার মাহফিল ইয়ান জান্নাতের বাগান। ইন কবুল। কিয়ামতর দিন হনো সাহারা ন দেইলেও এ নুরুন নবীর মাহফিল ইয়ান, ইয়ান দিয়েরে বেহেস্তত যাইবাদে উসিলা আছে। বড় গরি সুবহানাল্লাহ হঅ না। আঁর ভাই শায়েরে আহলে সুন্নত, ভাই মোহাম্মদ আলী জিন্নাহ, নাম আওলাদে রসুলর নামে এই মাদ্রাসা প্রতিষ্ঠিত অইয়ে। ইন কবুল। কবুল হঅ না। আজিয়া বয়ান চলদ্দে আহলে বাইতের, আহলে রসুলর বয়ান, নুরুন নবীর বয়ান চলদ্দে, উন কবুলিয়ত। জিকরুল আম্বিয়াই মিনাল এবাদত। নবীর হতা চলদ্দে উন বেগ্গুন এবাদত। ওয়া জিকরুস সলিহিনা কাফফারা। অলি আল্লাহর হতা চলিলে গুনাহ মাফ অই যায়গই। সুবহানাল্লাহ ন হইলে দে। ইয়া হবার? এই যে হঅ না। দুইবার আঁর নবীর হাছে যাইয়েরে ফোঁইছ্যে। বইয়ো ভাই। নুরুন নবীর হাছে যাইয়েরে ফোঁছি গিয়ে গই। আবার মসজিদে নববীত মানুষ আছে না? সাহাবি অল আছে তো? সাহাবায়ে কেরাম, আসহাবি কান নুজুম। সাহাবায়ে কেরাম নক্ষত্র, আসমানের নক্ষত্র। কেউ সাহাবায়ে কেরামর লই বড় হতা হইলে ইমান যাইবো গই। রসুল পাকর লই কিনি গরি মস্কারি গইল্লে, ইহানাতুর রসুল কুফুরুন, ইবা কাফের অই যাইবো গই। নুরুন নবীর লই কিনি গরি মস্কারি গইল্লে কি অই যাইবো? ডাইরেক্ট কাফের, ইমান যাইবো গই। ইয়াল্লাই হদুয়া মলই, এত অত রাজাকারি আইস্যে দে। আঁর নবীরে হদ্দে সিক্স প্যাক। ইমান আছে না গেইয়ে গই? সিক্স প্যাক বলে। মা খদিজারে ডাকেদ্দে ভার্জিন। ইনটেক নাই। নাউজুবিল্লাহ হঅ। ইমান আছে না গেইয়ে গই? গেইয়ে গই। যারে আল্লাহর আরশত্তুন আল্লায় সালাম দিয়ে। ইবার নাম মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। সালাতুন ইয়া জিন্দগি এক রাহ অগর হ্যায়, এক না এক দিন বদলনা পড়ে গা। মৌত জব তুঝকো আওয়াজ দেগি, মৌত জব তুঝকো আওয়াজ দেগি, ঘর সে বাহর নিকলনা পড়ে গা। সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খবর। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। উনার নবী শান্তি অদ্দে সালাম ইবা নু? হেসে হঅন না। ধন ন চার, দৌলত ন চার, সম্পদ ন চার। নবীর, নুরুন নবীর মহব্বত ইয়ান আছে নি ইয়ান চার দে। আনতা মান আহবাবতা। মহব্বত আছে নি ইয়ান চার দে। আইয়ন ভাইঅল, মুরব্বিঅল, ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু সালাম দিয়ে আবার ঘরত্তু সালামর উত্তর দের, ওয়ালাইকুমুস সালাম, আহলান সাহলান হই ঘরর দরজা খুলি দিল দে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। উচ্চ স্বরে বলুন সুবহান। অ ফুত, তুঁই তো আরেকবার আইস্যিলা। হয় অ মা, আঁই আরেকবার আইস্যি। হা, আঁর রসুল হডে ইয়ান হইলে আঁই খুশি অই যাইয়ুম গই। অ ফুত, কি হইতাম, কিছুক্ষণ আগে না নুরুন নবী ঘর মোবারকত্তুন বার অই গেইয়ে গই, তইলে উগ্গা ফরীক্ষা চলের না? এক্কান বড় গরি হঅ। عاشق ان کا ایسا بنو، جیسے حضرت ویس قرنی بنے، جیسے حضرت ویس قرنی بنے، پیارے نبی ایک دانت پر وہ 32 گھرانہ بھول گئے، آہا بھول گئے، عشق نبی دل میں، عشق نبی دل میں، کیا رسول خدا کو بھول گئے، آہا بھول گئے۔ صلاۃ یا یاد نہیں کیا بھول گئے تم حضرت بلال کی وہ اذان رے، حضرت بلال کی وہ اذان، آیا اذاں میں جب نام نبی، آیا اذاں میں جب، ان کے گر کے مر جانا بھول گئے، آہا بھول گئے۔ صلاۃ یا ওরে ভাই অল, মুরব্বি অল, শুনো। ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু দুইবার গেইয়ে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ও ফুত, তুঁই তো আর একবার আইস্যিলা। এহন আনা নুরুন নবী কিছুক্ষণ আগে ঘর মোবারকত্তুন বার অই গেইয়ে গই, তইলে উগ্গা বড় ফরীক্ষা চলের না? এক্কান বড় গরি হঅ না। ফরীক্ষা চলের। ও মা, মাইনতাম ন। নুরুন নবী হডে হঅন ফরিবো। محبت کمال والے سے وہ جذبہ ہے، سنو لوگو، یہ جسم میں سما جائے، گمان میں لا نہیں ہوتا محمد کے غلاموں کا کفن میں لا نہیں ہوتا۔ আহা, সুবহানাল্লাহ। নুরুন নবীল্লাই সাজাইয়ে দে দুনিয়া ইয়ান। زمیں میلی نہیں ہوتی، زمن میں لا نہیں ہوتا محمد کے غلاموں کا کفن میں۔ زمیں میلی نہیں ہوتی، زمن میں لا نہیں ہوتا محمد کے غلاموں کا کفن میں لا نہیں ہو۔ হায়, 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 হায়। جو نام مصطفیٰ چومے، نہیں دکھتی کبھی آنکھیں، جو نام مصطفیٰ چومے، نہیں دکھتی کبھی آنکھیں، پہن لے پیار جو ان کا بدن میں لا نہیں ہوتا محمد کے غلاموں کا کفن میں لا نہیں ہو۔ হায়, হায়, হায়। নুরুন নবী যেত্তে দুনিয়াত্তুন ফর্দা মোবারক অইয়ে, চোখ মোবারক বন্ধ গইল্লো। হযরত উমর রাদিয়াল্লাহু হঅদ্দে, আঁর নবীর জানাজা হনে ফরাইবো? সিদ্দিক আকবর হঅদ্দে, তুঁই কি শুরু গইল্লা? ও উমর, তুঁই কি ভুলি গরিয়ো না। والدعاء لهذا الميت। মানুষ মরি গেলে মঅতাল্লাই দোয়া গরে, আর আঁর নবী তো মাসুম। আঁর নবী, নবীর কি জানাজা? তো কেন গইত্তাম? میں نازاں تو نہیں فن پر، مگر ناصر یہ دعویٰ ہے، ثنائے مصطفیٰ کرنے۔ নুরুন নবীর প্রশংসা গরো, ইয়ান তোঁয়াল্লাই বড় জানাজা অই যাইবো গই। আঁর নবীর সানাহানি বর্ণনা গরো গই, ইয়ান অইলদে বড় জানাজা। ثنائے مصطفیٰ کرنے صفن میں لا نہیں ہوتا، محمد کے غلاموں کا کفن میں۔ হায়, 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 আহা। ওয়াইসুল করনীর খোরাক ফাগল অই গিয়ে গই নুরুন নবীরে চাইবাল্লাই। অয় না? আইজো দেইক্যে না? হবার গেইয়্যে? দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার, নুরুন নবী আইবার হনো হবর। 3 দিন 3 রাইত গেইয়ে গই। মা আয়েশা সিদ্দিকারে হদ্দে, "অ মা, আঁর নবী হডে?" হদ্দে, "অ ফুত, এইল্লা ঘটনা তো আর ন ঘটে। তুঁই আইলে নুরুন নবী যারগই, আঁই ন বুঝির।" আবার মদিনার অলিতে গলিতে খুঁজাখুঁজি শুরু করলেন। ওয়াইসুল করনী আবার বাড়িত আই গেইয়ে গই। আহা। অ মা, আঁই আইস্যি। নিশ্চয় অ ফুত এবার নুরুন নবীরে দেইক্যো। নিশ্চয় আল্লাহর নবীকে এবার দেখেছো। ওরে মা, আমি দয়াল নবীকে দেখি নাই। তো ফুত, আরো 2-4 দিন থাকতি, আরো এক সপ্তাহ থাই যাইতে। আরো এক সপ্তাহ থাকতে, চলে যাচ্ছ কেন? হদ্দে তোঁয়ার মহব্বতে। তুঁই মার মহব্বতে আই গেইয়ি গই দে। মায়ে হদ্দে, ও বারি তাআলা, আমার ছেলে বলে আমার মহব্বতে চলে এসেছে, ইমামুল আম্বিয়াকে না দেখে। আমি মা দোয়া করতেছি, সময়ে আমি কবরে চলে যাব, আমার ছেলে যেন ঘুমে চেতনে নুরুন নবীকে দেখে। উন দোয়া গরেদ্দে হনে? ভেজাল আছে না? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. ঠিক না? إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. মা বাবার কথা হদ্দে। হাইয়ো ভাই অল, মুরব্বি অল, ইয়া হবার অইয়্যে, দেইক্যে না? এই যে দেইক্যে না? ন দেখে, আই গেইয়ে গই। দেদ্দে ঘুইত্তে ঘুইত্তে আঁর নুরুন নবী, মাও বাঁচি আছে, নুরুন নবী এখনো মদিনাত আছে। অ মা, ইবা তিনবারর ফালা। এবার যুদি ইমামুল আম্বিয়া আঁরে দেখা ন দে, আঁই আর যাইতাম ন। নিশ্চয় হনো হেকমত আছে। তিনবার, তিনবারে যে কোনো একখান ঘটনা ঘটে। ইমামুল আম্বিয়া যদি আমাকে দেখা না দেয়, তাহলে আমি আর যাব না। মা, একটু এজাজত দঅ। অ ফুত, এবার তো আঁই নরম অই গেইয়ি গই, একদম দুর্বল অই গেইয়ি গই, তোঁয়ার বইন যিবা আছিল অসুস্থ অইবো একবারে, আরো অসুস্থ অই গেইয়ি গই, হন অবস্থা গরিত্তেরি। শেষ পর্যায়ে মায়ে দোয়া গরি দিল, ফুত যঅ আল্লাহর শরত, নুরুন নবীরে চাই আইয়ো, আমি মার একটা সালাম দয়াল নবীকে পৌঁছাই দিবে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। বড় গরি কও না। আহা। گلوں کو چوم لیتے ہیں سحر نم شبنمی قطرے، زباں میلی نہیں ہوتی، چمن میں لا نہیں ہوتا، محمد کے غلاموں کا کفن میں لا نہیں ہو۔ আশেকে রসুল অইলে কাফনর হিসাব ন, আল্লাহর জান্নাতি হঅর দিয়েরে তোঁয়ারে বেড়াই ফেলাইবো। এক্কান বড় গরি কও না। زمیں میلی نہیں ہوتی، چمن میں لا نہیں ہوتا، محمد کے غلاموں کا کفن میں لا نہیں ہوتا۔ সুবহানাল্লাহ। আল্লাহ এগুন গোডা জগত্তান সাজাই দে আঁর নুরুন নবীল্লাই। ওবা ঠিক নে? কিয়ামত ইয়ানো সাজাইবো দে নুরুন নবীল্লাই। বড় গরি হ। আহা। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ۔ সমস্ত নবী অলর এদিনে সর্দারি গরিবো দে আঁর নবী ইমামুল আম্বিয়া। عرش حق ہے مسند رفعت رسول اللہ کی۔ বলো, دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ আঁর নবীর খুশবু, নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মদিনার রসুলর ঝড়ক আই যাই গই। বড় গরি হ। لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی۔ সুবহানাল্লাহ। নিয়ামত আই গিয়ে গই। এই মাদ্রাসা ইয়ান কবুল অইয়ে। আল্লাহ ইয়ানর ইজ্জত যেন কিয়ামত পর্যন্ত বহাল থাকে মতো আল্লাহ তৌফিক দান গরক। এক্কান বড় গরি হ। আহা। ہم بھکاری وہ کریم ان کا، خدا ان سے فضوں، اور نہ کہنا نہیں، اور نہ کہنا نہیں عادت رسول اللہ کی۔ সুবহানাল্লাহ। اور نہ کہنا نہیں عادت رسول اللہ کی، عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। আহা, আইয়ন ভাইঅল মুরব্বিঅল, তবুও ওয়াইসুল করনীর হতা হইলাম দে, হনো ইতিহাসবিদ, হনো আলেমঅল, মুহাক্কিক বিয়ানীঅলে ওই কথা বলে নাই, ওয়াইসুল করনী এবাদত করতে করতে এবাদতর পাহাড় পড়ে গেছে, এই কথা বলে নাই। ওয়াইসুল করনীকে জিজ্ঞাস করলো, "ও ওয়াইসুল করনী, তুমি আল্লাহর নবীর এত কাছে কিভাবে গেলে?" ওয়াইসুল করনী জবানে পাকে উত্তর দিতেছে, "আমি জানের থেকে নুরুন নবীকে বেশি ভালোবাসি। আমার জান নুরুন নবীর কদমে কোরবান।" হবার গেইয়ে? ও ফুজ্জো, আল্লাহর শরত ইবা তিনবারর ফালা। আহা, যার ফা মোবারক ফুলিয়েরে রক্ত ফরের। তো আঁর নবীরে ভুইল্লে না? বিরক্তি আইয়ের না? উন্না মাতর কা? ন আইয়ের। نہ کلیم کا تصور، نہ خیال طور سینا، نہ کلیم کا تصور، نہ خیال طور سینا، میرا آرزو ہے محمد، میرے جستجو مدینہ۔ এডে হনে কি কবি? আঁর এক্কান অন্তর, কানেকশন শুধু মদিনার রসুলর লই। বড় গরি কও না। আহা। মদিনা শরীফত যাই ফৌঁইচ্যে, চেহারা সুরত লাল অই গিয়ে গই, ফা মোবারকদি রক্ত ফরের, শুধু টার্গেট চোগত, শুধু উগ্গুয়া টার্গেট, ইবা অইলদে নুরুন নবীরে চাইবাল্লাই। অবা হঅ না? নুরুন নবীরে চাইবাল্লাই টার্গেট উগ্গুয়া থাই গিয়ে গই। আহা। একজনে জিজ্ঞেস গরের, "অ ভাই, আল্লার পিয়ারা মাহবুব হডে, নুরুন নবী?" তোর ঘরত গলইয়ে। এই মাত্র ইমামুল আম্বিয়া। তইলে মনত একবারে ফুরা ভরসা। দরজা মোবারকত যাই দেখেদ্দে খুশবু বাজের। নুরুন নবীর খুশবু আইয়ের। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলাল্লাহ। ঘরর ভিতরত্তুন সালামর উত্তর আইয়ের, ওয়ালাইকুমুস সালাম, আহলান সাহলান হই দরজা খুলি দিল্যে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা ইবা আরবের গ্র্যান্ড মুফতি, এলমের সাগর। নুরুন নবী জবানে পাকে হইয়ে দে, ওই সাহাবী অল, আমি রসুল যদি নাও থাকি, কোথাও যাই, জটিল এবং কঠিন কোনো মসলার মধ্যে তোমরা যদি লাগে যাও, বাজি যাও, তোমাদের মার থেকে তোমরা ফতোয়া নিতে পারবে। উচ্চস্বরে বলুন। লক্ষ লক্ষ হাদিস সনদ সহ মা আয়েশা সিদ্দিকাত্তে মুখস্থ আছিল বিলে হদ্দে। বড় গরি হঅ না। অ মা, নুরুন নবী নাই শব্দ আন আঁরে ন হইয়ো। আঁই একা একা হবার। ন মাতর কা? এক্কান আঁরার রসুল পাক আছে হইলে আঁই খুশি অইয়ুম, নাই হইলে আঁই শেষ অই যাইয়ুম গই, কি গরিগুম আঁইও হইত ফাইত্তাম ন। কি করব আমিও বলতে পারবো না। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, কৌশলী মুফতি। মা আয়েশা সিদ্দিকা শুধু মুহাদ্দিস ন, ইবা মুফতিও। আলাদা জ্ঞান। হদ্দে ইবারে যুদি এহন নুরুন নবী নাই বিলি হই, তইলে ইবা কি অই যাগই হোয়া ন যা। ইবা যে কুনু এক্কান অই যাইবো গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ফুত, দুইবার নবী ন দেহ, এবার নবী তুঁয়ারে দেহাইয়ুম। এইসব হঅ, বুঝিত্তের কি দে? ইবা সেন্স বুঝিত্তের কি দে? ইবা ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা সেন্স, ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বুঝিত্তের কি? অ ফুত, নুরুন নবীরে এবার তুঁয়ারে দেহাইয়ুম, ঘরত আইয়ো। মা, ঘরত ন যাইয়ুম, নুরুন নবী হডে আগে হঅ। অ ফুত, তইলে তুঁই কিছু ন অইবা বুলি হঅ। হদ্দে আঁই এদুয়া হতা হইত ফাইত্তাম না, আগে রসুল পাক আছে বুলি হঅ। শেষ পর্যায়ে মা আয়েশা সিদ্দিকা একবার নরম সুর গরিয়েরে হইল, অ ফুত, তুঁই এনে কদম দিবার আগে না কিছুক্ষণ আগে নুরুন নবী ঘর মোবারক থেকে বের হয়ে গেছে। দরদ গরি ফরি অ ভাই। নাকে মুখে ফানি আই গিয়ে গই, চোগদি ফানি ঝরের, উগ্গুয়া শব্দ জবানে পাকত্তুন বারার, আগিসনি ইয়া রাসূলাল্লাহ। مجھے دشمن بڑا ہے جہاں میری کری، مایوسی ہو کر لگا ہے، مایوسی ہو کر لگا ہے، نہیں دور ہے مدینہ، میرا آرزو ہے محمد، میرے جستجو مدینہ۔ আঁই কিছু লাইগতো ন, ইমামুল আম্বিয়ারে দেখিলে আঁর চোখ ঠান্ডা অই যাইবো গই। আঁরে গোডা দুনিয়া দি ফেলাইলে আঁই খুশি অইতাম ন। ওয়াইসুল করনীর উগ্গুয়া শব্দ, আমাকে গোটা দুনিয়া দিয়ে দিলে আমি খুশি হব না। আঁর চোগর দুনুয়া চোগর লাগেদ্দে শুধু নুরুন নবীরে। আঁর চোগর খোরাক অইলদে, দিলর খোরাক অইলদে ইমামুল আম্বিয়া। বড় গরি হঅ। ধরিয়েরে মা আয়েশা সিদ্দিকার ঘর মোবারক আঁর নবীর ঘরত ঢুকাইয়ে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ইসমে আজম ফরের। কি আজম? ইসমে আজম। কি দিয়ে? অসুখ আইস্যে। অ মা, আঁর রসুল হডে? আঁর নুরুন নবীরে দেহ। অ ফুত, আইবো। যতদিন নুরুন নবী ঘরত ন আইবো, এতদিন তুঁয়ার হাওয়া দাওয়া, মহব্বত, বেগ্গুনর দায়িত্ব আঁই মা আয়েশা সিদ্দিকা লইলাম। এক্কান বড় গরি হঅ না। তুঁই আর হতাশ ন অইয়ো। মা আয়েশা সিদ্দিকা মনে মনে ভাবেদ্দে, আঁর রসুলর ফাগল অগল, আঁর নবীর ফাগল এগুন ফেলাই ফেলাই কেনে আঁর নবী বিয়াস্ত যাইবো? ভাবেদ্দে মা আয়েশা সিদ্দিকা। হত রসুলর আশেক ফাআরে জঙ্গলে ফরিল অইয়ে, ভাবেদ্দে। অপেক্ষা গরের, দিন যার, লাইত যার, দিন যার, লাইত যার, দিন যার, লাইত যার, দিন যার, লাইত যার। 3 দিন 3 লাইত গেইয়ে গই, নুরুন্নবী আইবর হনো খবর। তই ওয়াইসুল করনী রদিয়াল্লাহ জিজ্ঞাস গরের, অ মা, অনে জবানে হইলা দে নবী দেখাইবা বুলি, নুরুন্নবী হডে? আমার একটা বুড়া মা আমি পাহাড়ের কান্দার মধ্যে রেখে এসেছি। মার হতা খিয়াল ফরের, নুরুন্নবীরে চাইবাল্লাই খিয়াল ফরের, আঁর নবীর গ্যারান্টি ইয়ান অনত্তে দিয়া ফরিবো। মা আয়েশা সিদ্দিকা হদ্দে, তোঁয়ার গ্যারান্টি দিয়ুম দে ন, তোঁয়ার জিম্মাদারি লই দে। তোঁয়ার জিম্মাদারি লই। হদ্দে আঁর জিম্মাদারি লইলে আঁই যাইত গই ফারির। আঁর উগ্গুয়া সালাম আঁই ইমামুল আম্বিয়ার ঘরর দরজাত দিয়েরে যাইর গই। আশা গরি আঁত্তে আর জীবনত মদিনা আ যাইতো ন। আশা গরি জীবনত আঁত্তে আর মদিনা আইয়ন যাইতো ন। আঁই ইবা আখেরি উগ্গুয়া সালাম আঁর নবীরে দিয়েরে যাইর গই। নিশ্চয় আঁর নবীত্তে জানে, আল্লাহ, আল্লার রসুলে ভালা জানে। আল্লাহ রসুলুহু আলাম। ভালা জানে, আঁই যাইর গই। গেইয়ে গই। এনে মাইল 1.5 মাইল ন যায়, ইমামুল আম্বিয়া ঘর মোবারকত হাজির। এসে বড় গরি হঅ না। ইবা এই যে মাইল 1.5 মাইল, ইমামুল আম্বিয়া নুরুন্নবী হাজির। মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা স্তব্ধ অইলো, ইয়ে জ্ঞানের ভান্ডার ন, ন বা? জ্ঞানের ভান্ডার। আঁর নবী আইস্যে, আল্লার নবী ঘর মোবারক ঢুকিয়েরে সালাম দের। আহা, ঘরত কি দের? মা আয়েশা সিদ্দিকা নুরুন্নবীরে সালাম দিল। কিন্তু অইন্য দিনত্তুন আলাদা অবস্থা অই গেইয়ে গই মা আয়েশা সিদ্দিকাত্তে। আঁর নবী তাবাসসুম, মুচকি হাসি দিয়েরে ফুছার লর, ও আয়েশা, তুঁই এক্কানা ভার মিক্কা অই লইয়ো, গম্ভীর মিক্কা অই লইয়ো? ইয়া রসুলাল্লাহ, আজিয়া 3 দিন 3 লাইত গেইয়ে গই, উগ্গুয়া মানুষ ইয়েমনত্তুন আইয়েদ্দে, যার নাম ওয়াইসুল করনী। মানুষটা ঘরে আসে, ইমামুল আম্বিয়া ঘর থেকে বের হয়ে যায়। মানুষ ঘরত আইয়ে, নুরুন্নবী ঘরত্তুন। আঁই কি কারণনান জানিত ফাইরগুম না? আঁই কারণনান কি জানিত ফাইরগুম না? আশা গরি আল্লার নবী আঁরে সুন্দর এক্কান উত্তর দিয়েরে আঁই মা আয়েশার অন্তরগান ঠান্ডা গরিবো। এক্কান বড় গরি হঅ না। সঙ্গে সঙ্গে উত্তর দিয়া শুরু গইল্লো। আঁর নবী এক্কান স্বাভাবিক উত্তর দিল। আঁই নবীর দরবারত হত মানুষ আইবো, হত মানুষ, এব্বে স্বাভাবিক উত্তর। আমি রসুলর দরবারে কত মানুষ আসবে, কত মানুষ যাবে। ইয়ান মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহার মনোপুত ন অয়। নিশ্চয় নুরুন্নবীর ভিতর আরো কিছু থাই গেইয়ে গই। তই মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা জবানে পাক উগ্গুয়া কৌশল অবলম্বন গইল্লো। আহা, নিশ্চয় ইয়েমনত্তুন যে মানুষ ওয়াইসুল করনী বিলে হর আইয়ের, আঁই মা আয়েশার মনে অদ্দে মানুষ এত সুবিধার ন। নইলে ইমামুল আম্বিয়া ইবা লই দেখা কেন গইত্তো? লাইরগে না? এসে হঅ না। লারা দিয়ে। সঙ্গে সঙ্গে মানুষ যিবা আইয়ের ইবা তো মনে অদ্দে সুবিধা ন ফাল্লা, নইলে কা নুরুন্নবী ইবার লই দেখা ন গইত্তো। শুধু শব্দ মোবারক জবানদি ইয়ান বার অনর দের। আল্লার পিয়ারা মাহবুব নবীর চেহারা মোবারক ইয়ান আনারের মতো লাল হয়ে গেল। লাল অই গেইয়ে গই। আয়েশা, তুমি কি বললে? আয়েশা, তুমি কি বললে? ওয়াইসুল করনী সুবিধা ন, এই কথা তুমি কি বললে? إني أرى ما لا ترون وأسمع ما لا تسمعون। আয়েশা, আমি যেটা দেখি, পৃথিবীর কোনো মানুষ সেটা দেখে না। ওয়াইসুল করনী যেদিন ঘর থেকে মদিনার উদ্দেশ্যে বার হলো, সেদিন আমি রসুলের খবর হয়েছে তাই ন, গোটা মদিনা শরীফ আগাগোড়া খবর হয়ে গেছে। এ ফাগলা আইয়ের, আশেকে রসুল ইবা, এন ভাবে আঁই নবীরে যদি কোনোদিন চোখে face to face দেখতো, এমন ভাবে জড়িয়ে ধরতো, ইয়া রাসূলুল্লাহ বলে, ভিতরের শরীরের গোর্দা কলিজা বের হয়ে মদিনার জমিনে পড়ে থাকতো, পড়ে থাকতো। আল্লাহু আকবার। عاشق کے ہیں مسندِ رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ সুবহানাল্লাহ। আঁর নবীর ইজ্জতর শান। সঙ্গে সঙ্গে আয়েশা শুনো, আঁই নবীরে যদি face two face দেইক্তো, ওয়াইসুল করনীর কলিজা গুর্দা ছিঁড়িয়েরে বারে মদিনা শরীফ ফরি থাইক্তো। কিন্তু ইবার মায়ে হইয়ে দে, ফুত, তুঁই নুরুন নবীরে চাইবা আর আইবা। এই যে হন নি? চাইয়েরে, তো মা তো আইবার অপেক্ষায় আই যাইবো গই। তহন ইবার বুড়া মারে আঁই হন জোয়াব দিতাম? ইবার বুড়া মারে, ইবা তো এডে দুনিয়াত্তুন শাহাদতে যাইতো গই, কোরবান দি ফেলাইতো জান ইয়ান আঁই নবীরে দেইলে, ছিঁড়ি ছিঁড়ি ফরি যাইতো গই। অথচ হনোদিন face two face Nurun নবীর লই দেখা, কিন্তু নুরুন নবীর জুব্বা মোবারক দি ফেলার দে কারে? কারে দের দে? হযরত ওমর রাদিয়াল্লাহু, হযরত আলী রাদিয়াল্লাহু, দুনুজন। ওবা, من لقيه منكم فليستغفر لكم। ওয়াইসুল করনীরে তোয়াই লইয়েরে জুব্বা মোবারক ইবা আতে আতে দিবা, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা। হযরত উমর হদ্দে শয়নে স্বপনে ঘুমে চেতনে। হযরত আলী হদ্দে 10 বছরকে কলমা ফরগি দে আঁই। কাবার জন্ম আঁর। গোডা নুরুন নবীরে চিনার মতো চিন্নি দিবা আঁই। জুব্বা ইবা আঁরে আনা দিবো। ইবা হডে ওয়াইসুল করনীরে দি ফেলার দে। ইয়া রাসূলুল্লাহ, ইবা হন? হদ্দে ইবা আঁর নবীর সুরত হই দির ইবা কেন। তোঁয়ারা যাইয়েরে বুঝিত ফারিবা দে ইবা কেন। বড় গরি হঅ। একজন ইমামুল মুসলিমিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আর একজন মওলা আলী শেরে খোদা আলী কাররামাল্লাহু ওয়াজহাহুল করিম। দুনুজন যাইয়েরে ধরি ফেলাইয়ে, যা, ফাই ফেলাইয়ে। অনর নাম না ওয়াইসুল করনী? হদ্দে। জুব্বা মুবারক ইমামুল আম্বিয়া অনরে কা দি ফেলাইল? অনে তো হনোদিন নবীর বৈঠকত ন বইলা, চোগো ন ধইলা, যুদ্ধত ন গেলা। আঁরা জান দি, প্রাণ দি, শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আমরা রসুলে পাকের সঙ্গে ছিলাম। আঁরারে ন দি অনরে এই জুব্বা ইবা দি ফেলাইল দে কিল্লাই? তো জুব্বার মোবারক ইবার ভিতর কি? এহন লগই চল দিবে। রসুলে পাকের জুব্বা মোবারক ইবাত আছিল কি? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, নুরুন নবী যে ওয়াইসুল করনী জুব্বা মোবারক যিবা দি ফেলাইয়ে, ইবা একদিন আঁর শরীলত আঁই লাগাই দি। বড় গরি হঅ। মা আয়েশা সিদ্দিকা হদ্দে, আঁই ফিন্দি একদিন। ইবা ফিন্দি ইবার ভিতর যেত্তে গলই গেই, দে দে আগাগোড়া পৃথিবীর এই মাথা অইতে এই মাথা আগাগোড়া চোগে দেখির। আগাগোড়া কুল কায়নাত আঁই চোগে দেখির। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আব্বার হুজুরর জুব্বা মোবারক ইবা আঁই একদিন ফরগি। সুবহানাল্লাহ। ইবা যেত্তে ফরগি, আঁর আব্বা রসুল হন জান্নাতত থাইবো, আঁই জান্নাত ইয়ান চোগে দেইক্কি। জুব্বা ইবার ভিতর দি, তো ইবার মধ্যে বড় নিয়ামত থাই গেই। জুব্বা মোবারক ইবাত বউত কিছু আছে। ইবা নবুয়তর রসুলর জুব্বা মোবারক। ইবা মোজেজা বেয়াগ্গুন এডে গলই লই। ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আলী রাদিয়াল্লাহু, উমর রাদিয়াল্লাহু হদ্দে, জুব্বা মোবারক ইবা নুরুন নবী অনরে দিয়ে দে। হদ্দে আঁই জুব্বা দি কি গইত্তাম, এসো। হযরত উমর রাদিয়াল্লাহু হদ্দে, ইবা লই এডে যুদ্ধ চলের। জুব্বা মোবারক ইবা লই বেল্লাই মদিনা শরীফ যুদ্ধ চলের, আর ইবা হদ্দে আঁই জুব্বা কি গইত্তাম? জুব্বার কি প্রয়োজন? তার মানে হদ্দে আমি জুব্বা নয়, জুব্বাওয়ালাকে খুঁজতেছি। জুব্বা মুবারক তোয়াইদ্দে ন, জুব্বাওয়ালারে তোয়াইদ্দে। বড় গরি হঅ। আহা। হযরত আলী রাদিয়াল্লাহু হদ্দে, অনরে আল্লার নবী এত ফছন্দ কা গইল্লো? ওয়াইসুল করনী রাদিয়াল্লাহু হদ্দে, অনরে নুরুন নবী ফছন্দ কা গইল্লো? হদ্দে আল্লার নবী কিল্লাই ফছন্দ গরি কিনা রসুলে পাকে জানে। কিন্তু আঁই জানত্তুন নুরুন নবীরে ভালোবাসি। জান কোরবান নুরুন নবীর লাই। তই হযরত আলী রাদিয়াল্লাহুরে জিজ্ঞেস গরে দে, অনে তো পাক পঞ্জতনত একজন। রসুলর পাক পঞ্জতনত আলী একজন। রসুলে পাক, ফাতেমা, আলী, হাসান আর হোসাইন রাদিয়াল্লাহু তাআলা আনহুমা। ঠিক নে? হজন? ও আলী, আপনি কি রসুলে পাককে চোখে দেখেছেন? এই সো, হাত্তে ফুছার লর। ও আলী, আল্লার নবীরে দেইক্কো না? ইবা হদে, হাল্লো কি হস? আঁই রসুলর রক্ত, পাক পঞ্জতনত একজন। আল্লার নবী কাবা শরীফত জন্মগ্রহণ গরগি দে, থালত লাকিয়েরে নুরুন নবী জমজমর ফানি দি আঁই আলীরে গোসল দিয়্যে। আবু তালেবে জিজ্ঞেস গরের দে, হযরত আলীর আব্বাজান, তুঁই আঁর ফোয়া আলীরে গোসল দিতে লাইগ্গো দে? হদে, আলীরে আঁই নবীয়ে গোসল দির, আমি রসুল যেদিন দুনিয়ার থেকে চলে যাব, হযরত আলী আমাকে গোসল দিবে। তইলে হইল্যা জানার মতো জানের, হইল্যা চিনার মতো চিনের। চিন্তা গরো। বড় গরি সুবহানাল্লাহ ন হইলে? তইলে ল। আঁই চিন্নি, হদে তুঁই, এই বেগে এল গরো, আখেরি, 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 আখেরি। মুদা মারি দি। আলী, তুঁই যেত্তে নুরুন নবীরে চিন্নো বিলে হর, অয়নে? হদে অয়। অয় ওমর রাদিয়াল্লাহ, তুঁইও চিন্নো? হদে অয়। হদে অনরা ঢাকত আছিলা দে ন, নবীর হাঁছে হাঁছে লাগাইন্যা আছিলা? হদে অয়। হদে আল্লার নবীর দাড়ি মোবারক কয়টা সাদা অইছে? চুল মোবারক কয়টা সাদা অইছে? মোহরে নবুয়ত ইবা, ওই আঁরার ইয়ে মেরুদণ্ড অরি, হন মেরুদণ্ডর আঁড্ডির ভিতর ঢুকাইয়্যে, মোহরে নবুয়ত ইবা কি রকম আছিল, এডার মধ্যে কি লেখাইন্যা আছিল, আল্লার নবীর জোগল মোবারকগুন লাগাইন্যা আছিল না ফাঁকা আছিল? আর হঅ চাই, বড় গরি হঅ। হত্তর ফরীক্ষাত ফেলাইয়্যে চ, ওয়াইসুল করনী রাদিয়াল্লাহ। নুরুন নবীর হোয়ান চুল মোবারক ফাইক্যে, সাদা অইয়্যে হঅ। ইতারা হদে, আঁরা তো চুল গইনতাম ন চাই। ওয়াইসুল করনী রাদিয়াল্লাহ হদে, আল্লার নবীর 20 অইতে 21 খান চুল মোবারক কি অইয়্যে? সাদা অইয়্যে। 11 আনর উদ্দি আল্লার নবীর দাড়ি মোবারক সাদা অইয়্যে, মোহরে নবুয়ত ইবা হইল্যা আছিল, ইবার উদ্দি কলমা লেখাইন্যা আছিল। এইভাবে যেত্তে বর্ণনা দিয়া শুরু গইল্যো ওয়াইসুল করনী, অথচ হনোদিন face to face Nurun নবীর লই দেখা ন অয়। ওয়াইসুল করনীর এই বর্ণনা শুনে হযরত ওমর আশ্চর্য হয়ে গেল। অবু কোনোদিন face to face রসুল পাকর লই সাক্ষাৎ হয় নাই। যেভাবে বর্ণনা দিচ্ছে, মনে হয় আল্লার নবীকে দেখে দেখে দাড়ি মোবারকগুলো গনতেছে। আশেকর লাই নুরুন নবী দূরে ন। আশেকর লাই নুরুন নবী হাঁছে আইয্যে গই। ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল, যে ব্যক্তি অতিরিক্ত নফল এবাদত গরে, ইতে আল্লার হাঁছে যাইবো। ওবা হঅ না। আর যিবা আশেকে রসুল অই যাইগই, ইবা নবীর হাঁছে যাইগই। যিবা রসুলর লাই ফানাফির রসুল অই যাইগই, ইবা নুরুন নবীর, বড় গরি হঅ না, হাঁছে যাইগই। তইলে হযরত ওমর হদ্দে, বুঝিত ফারগি, আঁরা কি আশেক, কত আশেক নুরুন নবীর ফাহারে ফর্বতে ফরিল অইয়্যে। আজিয়া আলী জিন্নার মাহফিল কবুল। আহলে বাইত ধইন্য। আহলে বাইতর উছিলায় মাহফিল কবুল। ইয়াল্লাই মুসলমান কারবালাত ভাগ অই গেইয়ে গই। এজিদি, হঅ না। ইয়াল্লাই দাড়ি, টুপি, ফাগড়ি, মিসওয়াক দেখি ছিরা ফল অই ন যাইয়্যো। এইল্যা কারবালার জমিনর মুফতি আছিল দে 3000, হাফেজ সাব আছিল দে 7000-র উফরে। তইলে মোট আছিল দে 10,000। 22,000-র 10,000 মলই আছিল। এই যে হঅ, 22,000-র 10,000 কি আছিল? এজিদি নে হোসাইনি? এ ন মাতর কা? ইয়াল্লাই ফল অই ন যাইয়্যো, এঁডে জুব্বা ফিন্দি ফিন্দি মলই হঅ দুয়া, খল্লি ফিন্দি ফিন্দি আঁডে দে। এন মিসওয়াক গরের দে দাঁতর মুড়া আঁড়ি ফেলাইবার টাইম অইয়্যে। তুই মনে গরিবে দে তুই কিচ্ছু না, ইতার ডইক্যা ইমানদার এডে দুনিয়ার চাতরিত আর কেউ নাই। এই যে হঅন নি? বুঝিবে দে, ফাগড়ি বাঁধের দে ভাই। ফত্তি অক্তত ইমাম সাব ভুলি যারগই, ইতে ন ভুলের। এইল্যা গরি ফাগড়ি বাঁধের, ভুলে ন গেলে, আতিক্কে ভুলে একদিন ন নিলে, ফুন্দর লুঙ্গি দি অইলে বাঁধি ফেলাইবো, প্রয়োজনে ফরজ যাইবো গই দে। এই চ। তলার ইয়ান দি অইলে বাঁধিবার চেষ্টা গরিবো। কিন্তু ন, অগুন বেগুন বেশ ধইরগে দে। বেগুন কি? বেশ ধইরগে দে। ওই তবলিগত যত ডাকাইত, চিটিং, গিলটিবাজ, মার্ডার কেসর আসামি, বেগুন তবলিগত গল্লই। এন এন দাড়ি রাইক্যে দে বাংলা ভাইর ডইক্যে, যেন ডিবি পুলিশে ফইয্যন্ত তোয়াই ন ফা মতো। ওই যখন বেগুন এজিদি। ওই নাম দিয়ে দে কি তৌহিদি জনতা, ইবা জনতা ন, ইবা যৌনতা। এই যখন নি তৌহিদি জনতা, কিয়া? তৌহিদি জনতা কোনো শব্দ নাই। অইলে মুসলমানত্তুন মোমেন অইবা দে। মুসলমানত্তুন কি অইবা দে? ন মাতর কা? মুসলমানত্তুন মোমেন। তৌহিদি জনতার নাম দিয়েরে হবরত্তুন লাশ তুলি জ্বালাই ফেলাইয়ে দে ন না? এ মাজার বিয়াগ্গুন, আল্লার অলির মাজার অল ভাইঙ্গে দে তৌহিদি জনতাগুন ন? ঠিক নে? বেগ্গুন এজিদি, বেগ্গুন এজিদি, বেগ্গুন জাহান্নামি। বেগ্গুন এজিদি, বেগ্গুন কি? জাহান্নামি। ইয়াল্লাই আঁর নবীয়ে শেষ টাইমর মইধ্যে হই গেইয়ে দে, বনি ইসরাইলর জবানাত ধর্ম বিয়ারি আছিল দে 72 গো। বনি ইসরাইলর জবানাত ধর্ম বিয়ারি আছিল দে, আর আঁই নবীর জবানাত ধর্ম বিয়ারি অইবো 73 গো। ধর্ম বিয়ারি অইবো দে এরত্তুন 72 গো, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল যাইবো দে মা আনা আলাইহি ওয়া আসহাবি। উগ্গা দল জান্নাতি, যে দলত আঁই নবী আছি, আঁর সাহাবায়ে কেরাম আছে, আওলাদে রসুল আছে, এবং আল্লার ওলি সালেহিন অল আছে, এ দল ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। এ জমাত উগ্গা যাইয়েরে বাঁশখালীত আমাতত মাইনষরে লিলুবর দিতো গেইয়ে দে, একজনে মহব্বতে হদ্দে, আতি ইয়ান বউত দামি অইবো। হদ্দে, অনরা তে 2000 কোটি এমন দঅ না, এত্তুন 1000 মারি দিল দে ভাই। অইছে। ইতে তার কি আতি ইয়ান দামি বুলি, নইলে তে ইতে দি ফেলাইতো। ইবার লই ইন্টারভিউ দেদ্দে, তুই জর্দা খ না? অইছে। সাদা পাতা খাও, জর্দা খাও, এই জর্দা আর সাদা পাতা খিয়াল রাখিও ভাই, আর 1000 পকেটত গলাই ফেলাই দিম। হত ধর্ম বিয়ারি তুই চিন্তা গর, সাদা শুকুন। খোদার লানত আর ফুতাইনর উদ্দি। তইলে নুরুন নবীরে সালাম দঅ, ইয়া নবী।